몽돌소리 길 꿈이 이루어지는 길 걷기 행사가 11월 9일 오전 10시부터 양양 설악해변 일원에서 열린다고 합니다. 박설악 기자가 취재해보았습니다. 몽돌소리길은 몽돌에 부서지는 경쾌한 파도 소리를 즐길 수 있는 산책로로 주민과 관광객에게 많은 사랑을 받고 있는 힐링 관광지이며 낙산사 꿈이 이루어지는 길은 낙산사의 풍경과 주변 정취를 느낄 수 있도록 낙산사를 경유하는 코스입니다. 몽돌소리 길 걷기 구간은 설악해변부터 정암해변을 지나 강현면 사무소 앞 공원까지로 왕복 5.4km이며 꿈이 이루어지는 길 걷기 구간은 설악해변부터 낙산사 일주문과 홍해문을 지나 해수관음산까지로 왕복 4.8km입니다. 참가 대상은 걷기를 희망하는 주민과 방문객이고 참가비는 무료로 행사 당일 9시부터 현장에서 신청할 수 있습니다.